ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการพิเศษ เนื่องในโอกาสวันธรรมสวนะ วันพระวันศีล วันนี้เป๋นวันพระวันศีล เดือนเกี๋ยง ออก 8 ค่ำ เป๋นศีลรองสุดท้าย ในระหว่างช่วงฤดูกาลเข้าพรรษา จากนี้ไปแถม 7 วัน ก็จะเป๋นช่วงฤดูกาล เราจะเป๋นช่วงวันมหาปวารณาออกพรรษา อธิษฐาน เป๋นวันออกพรรษาของญาติโยมศรัทธาพระเจ้าพระสงฆ์ วันนี้เป๋นรายการพิเศษเด้อ แต่ว่าตางคลื่น 96 เป๋นรายการปกติของตุ๊ลุง ซึ่งตางคลื่น 96 เฮาจะอยู่ตวยกั๋นเถิงบ่าย 2 โมง ตั้งแต่บ่ายโมงเถิงบ่าย 2 โมง แต่ตางคลื่นวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ อยู่ตวยกั๋นเถิงบ่าย 3 โมง 2 ชั่วโมงรวด ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานี และเจ้าหน้าที่ช่างเทคนิคทุกๆ สถานีตวย ตี้ได้เมตตาถวายเวลาหื้อกับตางรายการ วันนี้ทุกท่านก็ได้ทำบุญสุนตานกั๋นตั้งแต่ภาคเจ๊า ไปวัดไปวา ใส่ขันดอกขันแก้ว ไปใส่บาตรหยาดปก ทำบุญสุนตานกั๋น บางท่านก็อาจจะไปแล้วปิ๊ก บางท่านก็อาจจะรอฮับศีลฮับปอน ต๋ามตี้ตางแต่ละวัดเปิ้นจัดกิจกรรม เพราะว่าช่วงนี้ยังอยู่ในช่วงของโรคระบาด กลับปิ๊กมาโผล่พรวดขึ้นมาแถม จ๋ำนวนสถิตินักขึ้นมาแถม วันๆ ติดกั๋นจะเป๋น 200 300 จะใดก็ต๋าม ด้วยความเป๋นห่วงจากตุ๊ลุง จากตางรายการ ก็หื้อทุกท่านอย่าได้กาดตกเน่อ อย่าได้ประมาท ดูแลสุขภาพของท่านแต่ละคนตวย วันนี้ใผมีดอกไม้ธูปเทียน ก็ตระเตรียมไว้ ใส่ขันใส่พาน ยื่นโยงองค์การสักการะปู๋จาเน่อ ปกติเฮาถ้าเป๋นบ่มีเหตุการณ์โรคระบาด อี่ป้ออี่แม่ก็จะปากั๋นไปวัดไปวา ไปฟังพระ ไปฟังเตสน์ฟังธรรม บำเพ็ญกรรมฐานกั๋น แต่ว่าในช่วงนี้ก็อยู่บ้านอยู่จองกั๋น เถิงแม้นจะอยู่บ้านอยู่จอง ดังตี้ตุ๊ลุงได้เจิญจวนทุกท่านเน่อ ทุกวันพระทุกวันศีล เฮามานุ่งขาวห่มขาว ทั้งครอบครัว ทั้งลูกเล็กเด็กแดง ป้อแม่ ใส่ขาวนุ่งขาวห่มขาว อยู่บ้านอยู่จองก็ดี ทำก๋านทำงานก็ต๋าม 7 วันไหนขัดใจ๋ ขัดสีฉวีวรรณ ตึงไปนอกไปใน หื้อมันขาวสะอาดบริสุทธิ์ ใหม่ๆ มันอาจจะเคอะจะเขิน แต่เมินไปเมินไปมันก็จะติดเน่อ ขอเมตตาทุกท่านตวย ก็วันนี้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม น้อมเอิญเจิญจวนทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด โดยก๋านพร้อมใจ๋กั๋นไหว้พระนบธรรม สมาทานศีล อันเป๋นข้อวัตรเบื้องต้น แล้วก็จะได้ฟังน้ำฟังธรรม ปี้น้องตี้อยู่ตางคลื่น 96 ก็คงจะได้ฟังเฉพาะว่าธรรมเนาะ แล้วส่วนตางตี้อยู่ตาง 104 ชั่วโมงหลังก็จะเป๋นก๋านสวดกรรมฐาน ทำสมาธิภาวนาแผ่เมตตา เหมือนดังตี้เฮาไปวัดไปวา โอกาสบัดนี้น้อมเอิญเจิญจวนทุกท่านเน้อ เข้าเฝ้าพระพุทธเจ้าพร้อมกั๋น โดยก๋านไหว้พระนบธรรมและสมาทานศีลเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้พร้อมกั๋นไหว้พระนบธรรม จุดธูปจุดเตียนปู๋จาไฟไหว้พระแล้ว ต๋อนนี้ไปเจิญทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งอกตั้งใจ๋สมาตานฮับศีลห้าข้อ อันเป๋นข้อวัตรปฏิบัติเบื้องต้นของมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล ตรวจตราความบกพร่องของศีล ตั้งแต่ช่วงเจ๊าตื่นมา ได้ไปวัดไปวา ได้ไปไหว้พระฮับศีล ตั้งแต่บัดนั้นมาเถิงเวลานี้ สำรวจตรวจตราว่าบกพร่องไปนักกาว่าน้อย ขาดไปตางใดพ่อง จาใดพ่อง อันไหนตี้มีดีอยู่แล้ว เสริมเติมเพิ่มเข้าไป อันไหนตี้มันขาดตกบกพร่อง ก็ซ่อมแซม อุดรอยร้าวรอยรั่ว หื้อมันดีตี้สุดเน่อ โอกาสบัดนี้ก็จะได้ฟังพระธรรมเตสนา ปกติคลื่น 96 เฮาจะฟังสุวรรณพรหมา วันนี้เป๋นวันโอกาสพิเศษ วันพระวันศีล ซึ่งตุ๊ลุงได้รับผิดชอบในก๋านแสดงธรรมตางคลื่น 96 ทุกวันพระวันศีล 2 ชั่วโมง แต่วันนี้รายก๋านได้ตรงกั๋นกับเวลาของตางคลื่น 96 เฮาตวย ก็เป๋นก๋ำไรของปี้น้อง 96 เฮาตวย ก็จะได้ฟังธรรมเตสนาในเรื่องจักก่าข้างคำ อันเป๋นผูกตี้ 10 บางท่านก็ฟังกั๋น ตุ๊เจ้าหลายต๋นหลายองค์เปิ้นก็เอามาเตสน์ ก็อย่างว่านะ เพลงคน เพลงอย่างเพลงสายัณห์สัญญาเนาะ อ้ายแก้วก็ฮ้องได้ อ้ายคำก็ฮ้องได้ ปี้มาก็ฮ้องได้ อันนี้ก็เหมือนเดียวกั๋น ธรรมมันมาเรื่อง แต่ก๋านเตสน์เตสนาก็ทำนองของใผของมัน ระบำใผระบำมันไป บางพ่องเปิ้นก็บ่เตสน์จบละ บางรายก๋านของตุ๊ลุงเตสน์จักก่าข้างคำ เฉพาะวันศีล ศีลละผูกละผูก ศีลตี้แล้วเป๋นผูกถ้วนตี้ 9 วันนี้จะเป๋นผูกตี้ 10 ก็ในส่วนก๋านตั๊กตายอู้จ๋าหน้าไมค์นั้น หน้าไมค์ก็ดี หน้าเฟซก็ดีเนาะ ก็เดี๋ยวต๊ายรายก๋านเฮาค่อยไปรวมกั๋นเนาะ เนื่องจากวันนี้มีสองสถานี แต่เวลามันบ่เต้ากั๋น ปี้น้องตี้อยู่ตาง 96 จะอยู่ตวยกั๋นตึกบ่าย 2 โมง ส่วนปี้น้องตี้ฟังตาง 104 จะอยู่ตวยกั๋นไปเถิงบ่าย 3 โมง ต่างกั๋นไป 1 ชั่วโมง เพราะฉะนั้นบ่หื้อเสียเวลา ก็จะได้เตสน์เตสนา ก่อนตี้จะได้เตสน์เตสนาธรรมนั้น ก็ขอนำเอาเรื่องราวในต๋อนตี้แล้วมาอู้จ๋าหื้อทุกท่านได้ฮู้ได้ทราบ เปื้อป้องกั๋นลืม ในต๋อนตี้แล้วมาเถิงตี้พญาเจ้าเมืองจ๋ำป๋าได้ทดสอบทดลองเขค่ำเขขา จักก่าข้างคำ โดยก๋านใจ๊ โดยก๋านสั่งเปิ้นทำสะปะสะปัน จ๋นกระทั่งมาเถิงบัดนี้ เกิดก๋านพนันขันต่อต๊ากั๋นขึ้นแถมว่า ใผผู้ใดตี้สามารถยกธนูพิเศษได้ ก็จะยกบ้านยกจองยกลูกสาวหื้อ ปกป่าวข่าวสารไปตั๋วบ้านตั๋วเมือง เจ้าฟ้าเจ้าแผ่นดินต่างบ้านต่างเมืองก็มา เปื้อมีความประสงค์ต้องก๋านตี้จะได้ลูกสาวของพญาเจ้าเมืองตวย คนใดมาก็ยกบ่ได้ ใผก็ทำบ่ได้สักคน จ๋นสุดท้ายมาเถิงตี้โพธิสัตว์เจ้าจักก่าข้างคำ ฮับอาสาตี้จะไปยกผ่อ สุดท้ายก็ปรากฏว่ายกได้สบายสบาย ยกขึ้นมาปอกวัดแกว่งแล้วยิง ยิงไปถูกบ่าหินบ่าผา บึ้ง ปะโต้ ถล่มทลาย ถ้าจะมอกมันบ่าเดี่ยวเนี่ยเนาะ ไอ้หยังก็ดอยปุ ดอยปัง ดอยถล่มนะ ยิงขึ้นบนอากาศแหม ก็เป๋นเฟือกเฟือก เป๋นฟ้า เป๋นฝนตกมา เป๋นหมอก เป๋นลูกไฟตกลงมาแหมนะ พญาเจ้าเมืองก็งืด เอ๊ะ เนาะ บ่านี้มันมีปุญญาปารมีอะหยังมันปะล้ำปะเหลือ ยังมากำจัดตุ๊กข์ยากเยียะใบ้เยียะบอด สุดท้ายมายังบ่แล้วใจ๋เตื้อ สั่งก๋านต่อไป โดยหื้อเสนาอำมาตย์ยับเอานกเก๊า ยับเอาแมว ยับเอาแมว แล้วก็เอาไปใส่ในภาชนะในตะกร้าตี้มืดมิด บ่สามารถตี้จะฮู้ได้ แล้วก็จะเอาไปหื้อโพธิสัตว์เจ้าข้างคำได้ตั๊กได้ตวาย ว่าในหั้นมันเป๋นอะหยัง สั่งเสนาอำมาตย์ยับแมวโพงอะ ยับแมว แล้วก็เอาใส่กล่อง ใส่ภาชนะปิดมิดชิดดี เอาไปขังไว้ แล้วก็บอกหื้อโพธิสัตว์เจ้าไปตวายไปตั๊กผ่อลอ มันแม่นอะหยัง โอ้ มันยังบ่สิ้นบ่สุดสักเตื้อเนาะ กูตอบอันนี้ได้ก็แก้งไปตางปู๊นแหมเมาะ เป๋นหยังเปิ้นค้ำได้ โพธิสัตว์เจ้าก็บ่โขดบ่เกลียดหยัง เอ้า ก็ทำไป ตวายไปต๋ามกำสั่ง เยียะไป เยียะได้ก็ได้ไป เยียะบ่ได้ก็แล้วไป แล้วแต่กรรม พอได้เวลาข้างคำ จักก่าข้างคำก็มาตอบ โอ้ ในหีบ ในภาชนะ ในหีบมืดทึบ ตี้ป้อพญาเอาไว้น่ะ สัตว์ตี้อยู่ในหั้นใจ้หยังอะ นกเก๊า เฮ้โล พญายิ้มปุ๊ย กูเอาแมวเข้าใส่ มันไปตอบเป๋นนกเก๊า กำเนี้ยได้ตัดคอมึงแน่ เพราะก่อนตี้เปิ้นจะตอบนั้น เปิ้นก็ยกมือไหว้สาบรรอินทร์บรรพรหมลอ โอ้ เปิ้นค่ำเปิ้นเข ข้าบาทเจ้า ข้าบาทเจ้าก็บ่ฮู้หยังเนาะ ก็ขอในหั้นถ้าจะเป๋นอันนกเก๊าแต๊เนาะ จะใดก็ขอหื้อเป๋นนกเก๊าเน่อ จะได้รอดป๊นความต๋าย เพราะปันพนันกั๋นแล้วลอ ถ้ามึงตอบบ่ถูกอันนี้มึงโดนแน่ แต่ถ้าตอบถูกจะยกลูกสาวหื้อ ยกเมืองหื้อ อี้ลอ ถามไปถามมาจ๋นได้เวลา โพธิสัตว์เจ้าข้างคำก็ตอบว่าในหั้นคือนกเก๊า นกเก๊าแมว นกเก๊า ได้เวลาเปิดออกมาที มันจะเป๋นเลขอะหยัง พอเถิงเวลาเปิดปุ๊บ ปรากฏว่าแมวโพงตี้เอาไปใส่ในกล่อง กลับกลายเป๋นนกเก๊า ปะโต้ พญาเหื่อเต้าเม็ดบ่าปาวนั่นเนาะ ก็นึกว่ากำเนี้ยเสร็จแน่ ตี้ไหนได้โดนเปิ้นตวายถูกอยู่ แตนตี้จะยอมนะ โอ้ ก็ยังมาค่ำมาเขเปิ้นหาเรื่องหาราว หันว่าตั๋วมีอำนาจบาตรใหญ่ บ่ยอมสักเตื้อ ก็บ่เป๋นหยัง มึงมีวิชาปัญญาหยังกา ถามโพธิสัตว์เจ้าข้างคำก็บอก ข้าบาทเจ้าบ่มีวิชา บ่มีไอ้คาถาอาคมเวทมนต์หยังอะ มีก้าศีลก้าธรรม ประจ๋ำจิตประจ๋ำใจ๋ บ่บดเบียดใผ บ่ทำหยังหื้อใผเดือดฮ้อนหยังอะ ถือศีลกิ๋นตานอย่างเคร่งครัด ป้อพญาก็ยังบอก เออ อั้นขอถามแหมกำโล เออ ถามแหมกำ จะถามอะหยัง ถามมา ตอบได้ก็จะตอบ ตอบบ่ได้ก็บ่ตอบอะ ป้อพญาก็ถามปัญหาว่า เอ๊ะ มันมีอะหยังก่อ ตี้เปิ้นไขเปิ้นแบ่งเป๋นสัดเป๋นส่วนเนี่ย อะหยังสมบัติพัสถานหยังน่ะ ปัญหาเปิ้นถามไว้อะ ตี้คนในโลกใต้เฮาเนี่ย เปิ้นแบ่งกั๋นเป๋นส่วนเป๋นส่วน โดยเฉพาะแล้วแบ่งเป๋นสี่ส่วน ตี้เปิ้นว่า เอาใจ๊หนี้เก่า เอาถอนจากหมู่ หื้อเปิ้นกู้ยืมไป เอาไหลน้ำกว้าง เอาขว้างลงเหว หมู่เนี้ย มันแป๋ว่าอะหยัง โพธิสัตว์เจ้าก็ขอปัญหาหมออี้ก็เอามาถามโหลมกำกึ๊ด อันนี้เปิ้นกึ๊ดคนเดียวเนาะ ก็ตอบตวยปัญหาไป อันตี้เปิ้นบอกหื้อ ส่วนตี้นึ่ง ตี้เปิ้นบอกเอาฝังดินไว้ เอาใจ๊หนี้เก่า เอาขว้างลงเหว อย่างตี้ตุ๊ลุงเกยบอกหั้นนะ ก็คือสตางค์เฮาเนี่ย แบ่งเป๋นสัดเป๋นส่วน สมมุติได้ 100 เอาขว้างลงเหวก็คือเลี้ยงตั๋วเก่า เอาหื้อเปิ้นกู้เปิ้นยืมก็คือเลี้ยงลูกเลี้ยงเต้า เอาใจ๊หนี้เก่าก็เลี้ยงป้อเลี้ยงแม่ เอาไว้กิ๋นไว้ตาน โพธิสัตว์เจ้าก็บอกหื้อสะปะสะปัน โอ้ พญาเจ้าเมืองก็ โอ้ ถ้าจะยอมกำเนี้ยจ๊ะ ถามอันใดมันก็ตอบได้ ฮู้ได้ เอาเหียปะตกปะเสี้ยง ย้อนกล่าวเถิงพญาเจ้าเมืองจักขิณนคร ซึ่งคือพญาสังขตา พญาเจ้าเมืองอันจักขิณสังขตานี้เฒ่าแล้วนะ 70 กว่าปี๋ละ เมียก็ต๋ายละ เมียก็บ่มีละ แต่ว่าเปิ้นฮ้องว่าเฒ่าตัณหา ยังบ่ละบ่เลือกใค่ได้เมียแหม ก็มาหมายปองเอาปทุมมา ลูกสาวป้อพญาเจ้าเมืองจ๋ำปาเนี่ย คราวก่อนนั้นก็มาละ แต่ว่าเปิ้นว่าอายุหนุ่มน้อยบ่หื้อเตื้อ ก็เลยปิ๊กไป ต๋อนนี้เถิงคราวเถิงหู ใค่มาแหมเมาะ ยังจะมาหมายมาปองเอาเปิ้นอยู่ เรื่องราวของจักกาข้างคำจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นในผูกถ้วนตี้ 10 เนาะ จะตันจบไหม ตังมันเนี่ยมันก้ำกึ่งกั๋นเนาะ ก็ฟังกั๋นไป ถ้าบ่ตันจบก็ต่อวันต่อไปเนาะ แต่ถ้าของอัน 104 นี่มีปัญหาต่อไปได้อยู่ อันนี้ก็จะเตสน์ไป พอใก้จะหมดเวลาของ 96 ตุ๊ลุงก็จะเบรกไปก่ำเนาะ เพื่อตั๊กตายญาติโยมตาง 96 แล้วก็เดี๋ยวชั่วโมงตี้ 2 เฮาก็ไปต่อกั๋นตาง 104 ต่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ตัณหะกาโม มหาราชา ปะทุมัง ลัพพาติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊ต๋ามหาได้ หรือมีแป๋งใจ๋ดี กดแขวดฮับศีลห้าศีลแปดกับตั๋ว บ่เมามัวประมาทละเว้นขาดภาวนา เปื้อหื้อได้บุญนามากกว้าง สมใฝ่อ้างเร็วปัน จิ่งปะกั๋น มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะตา ตัณหะกาโม ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา มหาราชา ในกาละนั้นไส้ ต๋นเต้าไท้สังฆตา ถูกตัณหาตั๋วหยาบเข้าข่มขาบไปในใจ๋ ดั่งไฟวู่ฮ้อนนักหน่วงคอนเหลือหลาย เหตุเต้าหมายอยากได้นางนาฏไท้ปทุมมา ลูกสาวเต้าจ๋ำปายศอาจ จึงเรียกอำมาตย์ผู้ใหญ่มาอยู่ใก้องค์คำ แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเสนาหารเหย มวลหมู่อันพร้อมหน้าอยู่กองต๋า สูจุ่งดาแต่งหางยังม้าจ๊างเร็วไว กูจักไปบ่จ๊าขอนางนอดลาปทุมมา เอามาเป๋นภริยาแนบข้าง หื้อสมใฝ่อ้างใจ๋หมาย เสนาหลายดาบง้าวอันหาดฮาวใจ๋ใฝ่ โยธาในหมู่ม้ามีใจ๋กล้าฮึกหาญ เสนาจ๊างสารมวลหมู่ หื้อพร้อมหน้าอยู่บัดเดี่ยว ปืนยิงเร็วหมอกนาด ธนูอาจเกยใจ๊ ตั้งหน้าไม้ปืนไฟ ดาบคมใส หอกว่าห้างเป๋ไว้ท่าเร็วปัน กั๋นเต้าหอจันทร์ยศอาจ ไขโอกาสปันหมาย เสนาหลายหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋า ก็ปากั๋นดาบ่จ๊า ห้างจ๊างม้าบัดเดี่ยว เสนาเตียวอาจอันโกรธ ย่อมร้ายโหดสมาน เสนาจ๊างสารอาจกล้า เสนาหมู่ม้าอ่านหมื่น บ่เกยตื่นสงคราม เต๋มสนามยะหยาบ มือถือดาบยกซ้อง เยียะโห่ร้องนั้นเนือง เสนาเหลืองหมู่ม้าอยู่ปายหน้า เป๋นแถวรายเรียงแนว เป๋นหมู่จ๊างปายสารอยู่ถัดไป ส่วนจ๊างใจ๋เผือกแก้ว เกยเผียผาบแล้วสงคราม มีโยธาลามเป๋นต๋า พร้อมอยู่ท่าดาไป กั๋นโยธาในพร้อมแล้ว อำมาตย์แก้วต่างต๋า ก็ทูลสาโอกาสบอกเต้าราชตามี เต้าปุริบาปใหญ่อันมีใจ๋ใฝ่สาวน้อย ก็กล่าวถ้อยปันหมายว่า ดูราโยธาหลายเหย หนุ่มเฒ่า จุ่งฟัง จุ่งฟังกูเต้า เจ้าจะไข เฮาจักไปไปนา เอานางนอดลาปทุมมา จุมเร้ารามวลหมู่ถ้วนหน้ากูชะกั๋น ใจ๋แข็งขันห้าวหาญ อย่าขยาดสงคราม จุ่งไปต๋ามกูเต้า เปื้อผาบดาวปุรี กั๋นยามดีใจ๋โจก ต๋ามโหนโลกโบราณ เต้าใจ๋หาญห้าวหาญ ก็โอกาสขีญา หื้อโยธามวลมาก ยกออกจากเวียงใจ๋ ไล่กั๋นไปเป๋นต้า ส่วนเจ้าฟ้าหอจันทร์ ก็ผายผันขี่จ๊างตั๋วเอกอ่างงางอน จากนครตี้อยู่บ่ายหน้าสู่นิคมคาม โยธาลามแวดล้อมแห่แหนอ้อมย้ายใหญ่ โยธาในโห่ฮ้องสนั่นกองดินดาน เสนาหารหมู่จ๊างขอเกี่ยวง้างกั๋นไป เสนาในหมู่ม้าแซ่ฟาดกว่าโสนโสน ม้าก็มาหกโยนเต้นแล่น จ๊างฮ้องแสนผัดผัน สัตว์ดงตันน้อยใหญ่แตกตื่นไขว้แล่นหนี ไม้ดงรีหลายแหล่ หกล้มแผ่ปังลง ก๋ายเป๋นผงแหลกเสี้ยง ป่าเลี้ยนเกลี้ยงเป๋นตาง เจ้าหอขวางห้าวหาญ นำอำมาตย์โยธา ตังเสนาหนุ่มเฒ่า ดันป่าเซาดงไพร ฮอดค่ำในก็ย่างแป๋งตูบจั้งเซานอน ในดงดอนป่าใหญ่ แจ้งแล้วไต่พันภาย ได้เดือนป๋ายเป๋นมอก ยิ่งผดออกดงไพร ดาจักรอดเวียงใจ๋ ต้านเต๊าต๋นผาบดาวจ๋ำปา 500 วา อันได้ต๋นเต๊าไท้ปุรี ก็ไขว่าตี้โอกาสหื้ออำมาตย์ตังหลาย โยธาใหญ่มวลหมู่ ตั้งทัพอยู่บัดเดี่ยวก็มีหั้นแลนา ตี้นั้นเต๊าใจ๋ใฝ่ห้าวหาญ ก็แต้มราชหลายสาร หื้อเสนาหารนำไปในสาร ไขบอกกล่าวว่าดูรา ต้านเต๊าเมืองจ๋ำปา เฮานี้นาจื้อสังขตา เต๊าไท้อยู่เมืองใหญ่จักขิณนคร ย้อนอาวรณ์บอดแล้วกับนางหน่อแก้วธิดา อันเฮาเกยมาก่อนไก๋ ขอกับเต๊าไท้หอจันทร์ เต๊าก็ไขปันกล่าวถอยว่า ลูกยังน้อยซาวจี แถม 3 ปี๋ไปหน้า นางใหญ่กล้าเป๋นสาว ผิวนางขาวใหญ่แล้ว เตี้ยงบอกแล้วตั้งจา บัดนี้นาจวบไขว้ เฮายกโยธาใหญ่มาสู่ ลวดล้อมอยู่จุปาย โยธาหลายจ๊างม้าอยู่เป๋นต้าดังดา บ่ใจ้มารนะ บ่ใจ้มารบผาบ เอาหอกดาบฟันกั๋น บ่มีใจ๋หวั่นห้าวหาญ เอาเมืองเต๊าราชบุรี บ่ใจ้เครื่องขีโขดไหม้ บ่ใจ้ใคร่ใดอันใด ในเวียงใจ๋ใหญ่กว้าง เฮามีมากอ้างหนานำ เงินแก้วเงินคำมุกมาด จ๊างม้าอาจเฮามี เฮามาดีใฝ่ฮอย มาใคร่ได้นางนาน้อย ปะตูมา จักหื้อเอาคำค่า แลกซื้อ เฮาจักหื้อต๋ามกำ บ่หนานำเว้นฝีก หรือหลบหลีกอันใด ดูราเต๊าหอใจ๋เจ้าฟ้า เฮาจักอยู่ถ้าบ่ปอนาน แม่นอ่านลายสารเมี้ยนแล้ว หื้อส่งลูกแก้วมาไว แม่นขัดใจ๋แล้วโสด หื้อเฮาโขดเครื่องขี เฮาจักเข้าตี๋รบผาบ เก๊นขนาดเป๋นหมาย เต๊าเตี้ยงต๋ายบอกแล้วแลนา กันว่าพญาจ๋ำปายศใหญ่ อ่านลายสารไขว้เถิงไป ก็รีบผันผายแต้มวาดลายสารอาจเร็วไว ตอบหอเต๊าหอใจ๋ใบบา ในลายสารว่า ตอบถอยว่าดูราเต๊าต๋นถอยเหย ผู้กล้าหยาบ ก๋านรบผาบผจญ จุมรีปนหลายหลาก เฮามีมากอโค บ่เกยกลัวและย้านบ่สะต้านอันใด อันว่าสะหลีนงไวเหล่านี้ เฮาบอกจี้ต๋ามราย แม้นเต๊าต๋ายแล้วเกิด บ่ห่อนเดือด 10 จาติ อยู่บ่ขาดจะใจ๋ ยังบ่ได้ตั๋วนางดูราเต๊าหอขวางผู้บ่าสัง บ่ฮู้กว่าเถิงตั๋ว ผมยังหัวปองอก เขี้ยวฟันออกก๋างยาน บ่ฮู้สังขารตั๋วเก่า ว่าตั๋วนี้เฒ่าไปวันๆ ยังตัณหาวันหยาบจ๊า ควรหันหน้าเข้าวัดแล้ว ปฏิบัติกองธรรม หลีกเว้นกำใหญ่น้อย หื้อได้จื้นจ้อยปายลูนนะ เอาแต่บุญใส่หาบ ละเว้นบาปจุประก๋าน สังใจ๋หันตั้งถอย ใคร่ได้สาวน้อยนอนใน ดูราเต๊าหอใจ๋ต่างเตศน์ มาสู่เขตเหล่ารายกโยธา มาจ๊างมาผ่าม้างเตจิง หวังเอาญิง ลูกไท้บ่อาจได้ดั่งหมาย จักมาต๋ายมวยมอด แม่นใคร่อยู่รอดยาวไป เอ็นดูโยธาในหนุ่มเฒ่า อันบ่ฮู้เก๊าและปาย จักมาต๋ายตกฮ้าย ละเมียเป๋นไม้ปายหลัง เป๋นตุ๊กขังต่ำก้อย ตังลูกน้อยเด็กขา ก็จุ่งใค่จ๋าโอกาส บอกอำมาตย์เลวไว้ ตังเสนาในมวลหมู่ ปิ๊กปอกสู่เมืองตน แม้นบ่โหนปิ๊กปอก ดั่งเฮาบอกจ๋าหมาย จักมาต๋ายปางเป่า บ่ห่อนเข้ายายำ กั๋นเต๊าหอคำแต้มแล้ว ก็เอาธนูแก้วเตียมเตียมใจ๋ หยาดยิงไปบ่จ๊า ลายสารกว่าไปสู่ตกก๋างหมู่โยธา แห่งเต๊าบาปหนาหาวหาด ก็มีหั้นแลนา ตี้นั้นจุมเสนาหนุ่มเฒ่า แห่งเต๊าเจ้าสังขตา ก็เก็บมาบ่จ๊า หื้อเจ้าฟ้าผู้บาน เต๊าก็อ่านลายสารเมียนจอด ก็ฮู้รอดสับปัน ก็มีใจ๋หวั่นโขดหมาย จ๋ำพลไพร่ของตั๋ว อันบ่ฮู้กลัว ฮึกหยาบ เอาหอกดาบดังดา หื้อเสนา เปิ้นใหญ่ยิงเข้าใส่เวียงใจ๋ ก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จักกาข้างคำผูกตี้ 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ จักกาข้างคำผูกถ้วนตี้ 10 ต๋อนตี้ 1 โป่งวางไว้เต้าอี้ก่อนเนาะ ก็เดี๋ยวชั่วโมงตี้ 2 ก้อยต่อในต๋อนตี้ 2 ก็ดังตี้ตุ๊ลุงได้ตักตายได้บอกไปว่าวันนี้เฮาลิงก์กั๋นสองสถานี แต่ว่าเวลามันบ่เต้ากั๋น 96 ได้ฮับเวลาตึกบ่าย 2 โมง ส่วน 104 ได้ 2 ชั่วโมง เวลามันจ๊ายกั๋น ก็เลยต้องตักตายญาติโยมตางคลื่น 96 ก่อนเนาะ แล้วส่วนตี้ใค่ฟังต่อก็หมุนไปตี้ 104 เนาะ หมุนต่อไป 104 ไปฟังต๋อนตี้ 2 ญาติโยมตังหลาย ต๋อนนี้ก่ำลังจะเกิดก๋านสู้รบ ลู่แม่ญิง เนี่ย ลู่แม่ญิงกั๋น พญาเจ้าเมืองก็ฮู้สึกว่าเมืองจักขินะ เฒ่านักแก 70 ป๋าย แต่ไม่ฮู้สังขารตั๋วเอง ยังใค่ได้ลูกสาวป้อพญาเมืองจ๋ำป๋า ยกทัพโยธามาประชิดเมือง แต้มจดหมายส่งลายสารเข้าไป ว่า โอ้ เมื่อก่อนเฮามาเตื้อนึ่งละ ลูกสาวต้านน้อยอยู่ ต้านบอกว่าบ่หื้อเตื้อ มันน้อยอยู่ รอใหญ่มาก้อยมาเอา มาขอ บ่าเดี่ยวนี้ลูกสาวใหญ่ละ ก็มาต๋ามกำอู้ บ่ใจ้มาสู้รบปรบมือหยังเน่อ มาขอลูกสาว แต่ถ้าบ่หื้อนั่นแหละจะเป๋นเรื่อง พญาเมืองจ๋ำป๋าอ่านลายสาร ก็นึกว่าเปิ้นจะกั๋ว เปิ้นซ้ำบอกตอบลายสารในจดหมายไป โอ้ เฒ่าบ่เป๋นเฒ่าเนาะ เหรอ ด่าตวยแหมนะ เฒ่าปอยดีต๋าย มาใค่ได้ละอ่อนแม่ญ่าแม่ญิงอยู่ ควรละ เลิกละได้แล้ว กามตัณหา เข้าวัดเข้าวาเต๊อะเนาะ เปิ้นตอบในปัญหา บ่ถ้ามาขอแหม 10 จาติก็บ่ได้ แล้วก็บ่ใจ้เฮาจะกั๋ว ลูกน้องป้องปายเสนาอำมาตย์เฮาก็มีเปอะเลอะ บ่กั๋ว ยิงก็ยิง รบก็รบ เหรอ ฟันเป๋นฟัน เปิ้นตอบกั๋นไปอีก จากนั้นก็เอาจดหมายน่ะใส่ธนูยิงอะ ยิงปิ้ว ปิวไปตกปู๊นฮะ ตี้พญาเจ้าเมืองจักขินะ เสนาอำมาตย์เก็บได้ ก็เอามาหื้อพญาเจ้าเมืองจักขินะอ่าน ปัตตะโตโต จากตี้เย็นเฉียบเหมือนอย่างน้ำแข็ง ขึ้นองศาขึ้นปื๊ด โอ้ มันอวดเก่งอวดกล้า มันบ่กั๋วเฮาลูนี่ ไม่เป็นไร ไม่กลัวก็ไม่เป็นไร ไม่ให้ก็ไม่เป็นไร เดี๋ยวเราจะได้เห็นดี จากนั้นก็เลยสั่งเสนาอำมาตย์เตรียมพร้อม เข้าประชิดเปื้อตี้จะไปรบผาบเตจิง แย่งชิงเอาหญิงงามคือลูกสาวพญาเจ้าเมือง เรื่องราวจะเป๋นจาใด สักครู่ติดต๋ามฟังตอนตี้สองกั๋นต่อไป ตางคลื่น 104.50 วัดฝายหิน วันนี้ปี้น้องญาติโยมตังหลาย รายก๋านพิเศษของสถานีคลื่น 96 เฮายังมีเหมือนเดิม ตี้วัดยางกวง มีก๋านเตสน์เตสนาเหมือนเดิมเน่อ ปี้น้องศรัทธาก็ไปผ่อ ไปเยี่ยมไปชมกั๋นได้ ไปฟังเตสน์ฟังธรรม หรือจะปู๋จากั๋นเตสน์กั๋นธรรมในส่วนของตางคลื่น 96 ก็ได้เน่อ วันนี้มีเหมือนเดิม และในส่วนวันตี้ 23 ตุลาคม เป๋นวันนัดหมาย นั่นก็คือวันทำบุญอุทิศกัลปนผลถวายแด่ดวงพระวิญญาณ ป้อพญามังรายมหาราช ในโอกาสครบรอบวันชาตกาล วันเกิด ถ้ากำเมืองเฮา วันเกิดป้อพญามังราย ครบรอบ 700 กว่าปี๋ ก็น้อมเอิญเจิญจวนเหล่าประสบกนิกรเน่อ ตี้เฮาได้อยู่ภายใต้ร่มบารมีตี้เปิ้นได้ปกบ้านแป๋งเมืองนพบุรี ศรีนครปิงค์ เจียงใหม่เฮามา ก็จะมีกิจกรรมต่างๆ นับตั้งแต่บวงสรวงดวงพระวิญญาณ ทำบุญทักษิณา หื้อกับบูรพกษัตริยาธิราชเจ้า แล้วก็มีกิจกรรมหลายๆ อย่าง ปบปะนักจัดรายก๋าน ตี้สำคัญอันนึ่งก็คือตอดผ้าป่า เปื้อบำรุงสถานีวิทยุ ก๋านนี้ก็เจื้อเจิญเจริญปอนเน่อ ร่วมโมทนาสาธุโดยพร้อมกั๋นในวันตี้ 23 ใผจะไปร่วมตั้งแต่เมื่องายไปก็ได้ หรือจะกิ๋นข้าวตอนแล้วไปก็ได้ มีกิจกรรมหลายสิ่งหลายอย่าง ในต๋อนนี้เปิ้น ป้อครูวรบ นามวงศ์พรหม ผู้อำนวยการสถานี กรรมการบริหารมูลนิธิ เปิ้นหื้อประชาสัมพันธ์ต้องก๋านต๋อนนี้ก็คือน้ำดื่ม โฮงตาน เจ้าภาพ อะหยังก็ สังฆตาน เจ้าภาพสมณกูลจ้างฟ้อน แล้วก็เปิ้นจะมีก๋านแจกทาน มีข้าวสาร ข้าวสารเป๋นถุง เป๋นถุง เป๋นถุง ถุงนึ่งก็ราคาเต้าใด 150 บาทอีกอะ ตลอดจ๋นวิทยุ วิทยุธานินทร์ ตี้จะเอามาแจก ใผจะเป๋นเจ้าภาพ ติดต่อแจ้งความจำนงได้เน่อ ทุกตี้ทุกหน ตี้จะได้นำไปอู้ไปแจกกั๋นไว้วันงานตวย ก็เจริญปอนเน่อ ในส่วนของวัดวังสิงห์คำ ก็เอิญเจิญจวนศรัทธาร่วมบุญกฐิน กฐินสามัคคีปี๋นี้ ตรงอาจจะตอดวันตี้ 14 พฤศจิกายน วันอาทิตย์ตี้ 14 เวลาประมาณบ่ายโมง โดยปี๋นี้ได้ฮับเมตต๋าจากตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ได้เป๋นเจ้ามูลศรัทธาเก๊า ร่วมสามัคคีกับปี้น้องญาติธรรม FC แฟนรายก๋าน ตังบ้านตังจองทุกท่าน ร่วมโมทนาบุญกั๋นเน่อ ต๋ามจิตเจตนาศรัทธา แต่ถ้าร่วมเป๋นก๋อง ตางวัดจะมีวัตถุมงคลมอบเป๋นบรรณาการ นั่นก็คือก๋องเงินก๋องละ 500 บาท ตางวัดก็จะมอบพระกริ่งหลวงป้อพระสิงห์คำ หื้อไปไหว้สา ก๋องทองก๋องละ 1,000 บาท มอบหลวงป้อ รูปองค์ลอยหลวงป้อพระสิงห์คำหนึ่งองค์ ก๋องเพชรก๋องละ 10,000 บาท ก็จะมอบหลวงป้อพระสิงห์คำ หน้าตัก 5 นิ้ว ไว้ไปไหว้ปราสาทตี้บ้านตี้จอง บริจาคทั่วไปก็มีเหรียญมอบเป๋นบรรณาการของฝากจากตางวัดเน่อ เจิญจวนทุกท่านร่วมบริจาคกั๋นได้ แถมอันนึ่งก็คือตั้งแต่นี้เป๋นต้นไปจ๋นเถิงวันเดือนยี่เป็ง แต่ของตุ๊ลุงเนี่ยแขวนไปแผปู๊นน่ะ ไปแผเดือนสี่เป็งปู๊นน่ะ ปู๋จาเตื้อเดียวได้หลาย ตั้งแต่วันออกพรรษา ตั้งแต่เดือนยี่เป็ง เดือนสี่เป็ง อะหยังตุ๊ลุง โกมแขวนปู๋จาถวายพระเกศแก้วจุลมณี เดือนยี่เป็งเน่อ ตางนี้หลายตี้ละปูนเปิ้นก็เริ่มละ หลายวัดหลายวา ตุ๊ลุงก็เริ่มแป๋งตี้แขวนไว้เรียบร้อยละ ก็ได้นำโกมมาไว้หื้อศรัทธาญาติโยมปู๋จา ใผจะมีเจตนาศรัทธาใค่ถวายประทีปโคมไฟ ส่องแจ้งเถิงหมื่นโลกจักรวาล ส่องนำตาง ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาก็แจ้งความจำนงได้เน่อ แก่นละ 59 บาท ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ปัทมมูลศรัทธาเก๊าเงาวัดวังสิงห์คำ ร่วมถวายโกมปู๋จากุล 108 โดยก๋านเป๋นเจ้าภาพโกม 108 แก่น 108 ลูก แล้วก็มีแม่ต๋าอุปนันท์หนึ่งแก่น นายอัตพล ก๋องคำ หนึ่งแก่น แม่สุภา อุปนันท์ หนึ่งแก่น นายมารุต รินทกะ หนึ่งแก่น นายมาโนช รินทกะ หนึ่งแก่น เด็กหญิงสัตพร รินทกะ หนึ่งแก่น อันนี้เป๋นเจ้าภาพเจ้ามูลศรัทธาโกมปู๋จา ตั้งแต่บัดนี้เป๋นต้นไปเน่อ เอาละ เวลา 9:06 เหลือแหมประมาณ 4 นาที ตางหน้าเฟซก็เดี๋ยวก็ตั๊กตายกั๋นรอบสองเนาะ เวลาเหลือน้อย เปิดหน้าไมค์ญาติโยมศรัทธาตางคลื่น 96 ก่อน จะได้ตั๊กตายกั๋น แล้วก็เดี๋ยวชั่วโมงตี้สอง เฮาไปต่อกั๋นตี้ 104 ต่อ ใผจะอู้ จะเอ่ย จะจ๋า จะร่วมโมทนาบุญก็ดีกับตุ๊ลุงเน่อ เข้ามาได้ 081 783 6540 เข้ามาได้ เวลานี้เหลือเวลาแถมหน้อยจะหมดละ เกือบจะบ่าย 2 โมง อยู่ตวยกั๋นตาง 96 ปี้น้องตี้ฟัง 96 เข้ามาเน่อ เจริญปอน จะเจริญปอนตุ๊เจ้าอะ เอาว่าเร็ว เอา สาธุ อนุโมทนาเน่อตี้เป๋นก๋ำลังใจ๋ สาธุ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ถ่ายทอดสองสถานีก่อนวันนี้ โอ้ ใจ๋ดี ไหว้สา บุญกิ๋นบุญตาน ปกปักรักษา เปิ้นมีหมื่นหมื่นปี๋ อันนี้มีหมื่นหมื่นโลกก็ได้ โอ้ ไหว้สา โอ้ ต้องไหว้ไก่โค้งลอย สาธุ ไหว้สา จ้วยกั๋นเน่อ สองป้อสองแม่ ได้ขึ้นสวรรค์ชั้นฟ้า ไหว้สาครับ เจริญปอน สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก แม่เลี้ยงทัดพิชา สุสิงห์คำ ตวย อ้าว ฟังหายเต๊อะกะ ก่ำลังจะฮับเข้ามา 081 783 6540 ปะกั๋นตัง 96 ก็เดี๋ยวชั่วโมงตี้สองจะย้ายไปต่อกั๋นตี้ 104.50 ตางหน้าเฟซอยู่ตี้เดิมวันนี้ 2 ชั่วโมงเน่อ ครูบาอาจ๋ารย์ตี้ฟังก็เดี๋ยวก็ตั๊กตายกั๋นต้นชั่วโมงตี้สอง โอ้ย ก็ยังบ่ได้ฮับเตื้อ อะหยัง แย่เข้ามาบ่ได้ ว่าได้กำว่า 1 นาทีทอง 1 นาทีสุดท้าย อ๋อ ไอ้ กู้เตื้อ 96 นี่ยังเป๋น 70-80 สาย วันนี้มีสามสาย น้อยจ๋อยนะแกเนาะ วันนี้แต่เจ๊ายังบ่ได้เตศน์นะ ไปหาหมอ หมอต๋า นัดไปตรวจต๋า ปกติ 96 จะโละโละโละ บ่าเดี่ยว 96 ก็ได้ ตี้ใดก็ได้ หายหมดว่ะ เจริญปอน เจริญปอน เออ สายหลุดไปเหีย เอาเข้ามาใหม่ เอาสายต่อไป เจริญปอน ฟังอยู่เจ้า เดี๋ยวตวยไป 104 เจ้า 96 96 ซาว 104 ซาวเน่อ สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป 0817836540 เวลาในหน้าจอนี่หมดแล้วนะ เอาต่อเวลาบาดเจ็บครึ่งนาที มีไหม บ่มีก็ล่ำลากั๋นเนาะ ตุ๊ลุงบ่อู้ยากนะ ไม่มีก็ลา อ้าว สายสุดท้าย หา มันอะหยังเนี่ย เอาละเนาะ เดี๋ยวก็ไปปะกั๋นตัง 104 ต๋อนนี้เวลาตังคลื่น 96 หมดแล้วเด้อ ขอนำรายก๋านจากปี้น้องสาธุชน FC ตี้ฟังตังคลื่น 96 ไปก่อนเนาะ ก็เดี๋ยวก็รายก๋านอื่นจะเข้ามาแตน ก็ขอขอบคุณตังผู้อำนวยก๋านสถานี เจ้าหน้าตี้ช่างเทคนิคทุกท่านตวย ก็เดี๋ยวไปปะกั๋น ใผจะติดต๋ามจ๊ะกาข้างคำต๋อนตี้สอง ตวยไป 104 เน่อ วันนี้ก็อวยปอนหื้อญาติโยมญาติธรรมตี้ฟังตัง 96 กั๋นก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จริญสุขเจริญปอนญาติโยมในชั่วโมงตี้สองเนาะ หลังจากตี้ตะกี้เฮาปากั๋นตั้งคลื่น 96 ตวย 96 อยู่ตวยกั๋น 1 ชั่วโมง หมดเวลา ในช่วงตี้สอง เฮาอยู่ตวยกั๋นตาง 104 ซึ่ง 104 ก็ถ่ายทอดสัญญาณมาตั้งแต่ชั่วโมงแรก บ่ายโมงเป๋นต้นมาจ๋นเถิงบัดนี้ 1 ชั่วโมงผ่านไป ก่อนตี้จะปะกั๋นในต๋อนตี้สอง ก็ขอตั๊กตายตางหน้าเฟซหน้าไมค์ก่อนเนาะ ต๋อนนี้ก็มีโยม โอ้ มันหายไปไหนหมด โยมปัทมา แจมโร ต๋อนนี้ตี้ปรากฏนี่เนาะ เดี๋ยวมันขาดต๋อน แล้วก็มีโยมป้อเลี้ยง ธนวัฒน์ แม่เลี้ยง ทัดพิชา สุสิงห์คำ กราบไหว้สาครับ ไหว้สาเจ้าต้านพระครู โด พรรณนาตึงเสียงทอง ตึงสุดหล่อ ตี้ได้เตสน์น้ำเตสน์ธรรมหื้อเอฟซีนักศีลนักบุญ เจริญปอน ขอบคุณกับป้อเลี้ยงตวยเด้อ ตี้ติดต๋ามฮับฟัง ก็จะเข้าเฝ้าพระอินทร์ก็บ่ได้เฝ้าเนาะ ต้องรอเป๋นก๋ำลังใจ๋ตุ๊ลุงตวย แล้วก็มีโยมแม่จันทร์เพ็ญ คำโพธา กราบไหว้สาสาธุเจ้า เจริญปอน นอกจากนั้นก็มีโยมแม่ละอองแก้ว ชุ่มใจ โยมคุณครูประนอม อุ่นเรือน ได้ติดต๋ามอยู่ตางหน้าจอ ยังไม่หายไปไหนต๋อนนี้ ก็ขอบพระคุณตี้อยู่เป๋นก๋ำลังใจ๋กั๋นเนาะ เฮาจะปะกั๋นต่อในชั่วโมงตี้สอง เวลาล่วงเลยมาเกือบ 10 นาทีแล้วเนาะ ก็ฟังน้ำฟังธรรมกั๋นต่อในชั่วโมงตี้สอง ต๋อนตี้สอง ก็เดี๋ยวจะติดหนี้เปิ้นเมิน บ่ได้ฮ้อนสักเตื้อ โหงตั๋วตังหลังนี่ บ่บินมาเต้าบ่าเดี่ยว อยู่ก็อยู่ตึ๊กกึ๊อยู่ตี้เก่าหั้นน่ะ มันบ่หมด บ่หมดหนี้ ยังเบิกไม่ได้ ป้อเลี้ยงบอกว่า เอาจ๋นจบปู้นเนาะ 13 ผูกกั๋นเนาะ โด ค้างแหมสามผูกนะ ยังได้ต่อตวยนะ ต่อเวลา ปกตินึกว่าจะได้อันบินเข้าหาเดือนวันออกพรรษา ซ้ำไปหายไปเหียศีล ตึกอะละกับปู้นเนาะ เดี๋ยวยี่เป็งปู้นเนาะ จะได้ฮ้อนนะ โหงตั๋วนี้ดักจื้อกือเมินนักแกเฮา ว่าเตื้อดอกเบี้ยมันจะออกพ่องบ่ฮู้ เอาละ ต๋อนนี้ไปฟังกั๋นต่อในต๋อนตี้สองของจักก่าข้างคำ แล้วกำเดียวก้อยมาอู้มาจ๋ากั๋นในต๊ายรายก๋าน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา จักก่าข้างคำ ลำดับมาเถิงยังผูกถ้วนตี้ 10 ต๋อนตี้สองต่อมาเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ตี้นั้นจุมเสนาหนุ่มเฒ่าแห่งเต๊าเจ้าสังฆตา ก็เก็บมาบ่จ๊า หื้อเจ้าหน่อฟ้าผู้บาน เต๊าก็อ่านยังลายสารเมี้ยนจอด ก็ฮู้รอดสับปัน ก็มีใจ๋หวั่นโขด ไม่จ๋ำพลไพร่ของตั๋ว อันบ่ฮู้กั๋วฮึกหยาบ เอาหอกดาบดังดา หื้อเสนาปืนใหญ่ยิงเข้าใส่เวียงใจ๋ เสนาในบ่จ๊ากั๋น เจ้าฟ้าไขปัน ก็ปากั๋นตังหมู่แล่นเข้าสู่สะสน ม้าหกโยนเต้นแล่น จ๊างฮ้องแสนเป๋นสาย โยธาหลายหนุ่มเฒ่าไหลหลังเข้าเป๋นหมู่เข้าไปจู ยังตี้ประตู๋ก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไส้ ต๋นเต้าไทยจ๋ำปา ก็ใค่จ๋าโอกาสบอกอำมาตย์คนใน หื้อก๋องใจ๋บ่จา โยธากว่าเป๋นจายคนยิ่งใจ๋ สะดุ้งสติฟุ้งเววา โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ พ่องแล่นไวไปก่อนหน้า พ่องแล่นจ๊าก็ตวยหลัง เสียงอึงอังอดเอา พ่องก็เอาดาบเก่าแต่ไท้มาคาดไว้กับตั๋ว พ่องก็กลัวหลายแล เหื่อย้อยแผ่ไหลหลาม เครื่องครัวงามเสื้อผ้าละไว้กวาด ได้รีบสะปายผ้าเก่า แล่นหนีเล่าผายผ่าน ตุ๊กปะหวานแต่เล่ากับหมู่คนเฒ่าหลังโก แสนตุ๊กโขหมู่ต้องใหญ่ อันจักเตียวไต่บ่ตันคน พ่องก็มาเมาวนหลายหลาก เซาะขันหมากปูยา เงินคำขาละตอด บ่เกิดฮอดจักเอา พ่องมัวเมาได้ห่อเมี่ยง ละไว้เสี้ยงครัวดี เจ้าปุรีน้อยใหญ่ แตกตื่นไขว้สะสน ส่วนจุมรีป่นมวลหมู่กั๋น เขาฮู้ขีญาก็รีบมาบ่จ๊า พร้อมอยู่หน้าสนามเปื้อจักจาม ต่อต๋ากับเต้าหยาบจ๋าสังขตา ก็มีหั้นแลนา ตี้นั้นเต้าจ๋ำปายศอาจก็โอกาสปันหมาย ว่าดูราโยธาหลายมวลหมู่ อันพร้อมหน้าอยู่นำหน้า บัดนี้นาต้านเต้าอันหาดเฮ้าใจ๋ใฝ่ เขามีใจ๋หยาบจ๋ามาต่อต้ากับเฮา หวังจักเอาหื้อได้ยังลูกไทยธิดา ดูราโยธาเหย มวลหมู่วันเก่า เฮาควรสู้อย่าถอยหนี ต๋ายเป๋นผีความหน้าดีกว่าเป๋นข้าเขาใจ๊ จุ่งจ๋ำไว้เป๋นตรา เต้าจ๋ำปายศอาจก็นำอำมาตย์โยธาจากปาราตี้อยู่บ่ายหน้าสู่สนาม เปื้อไปจามฮบผาบกับเต้าหยาบแดนไกล จุมจ๊างใจ๋ฮ้องแสนม้าเต้นแล่นสะสน จุมรีป่นอดเอาเต๋มตั๋วเต้าต่างเตียว ตุงแดงเขียวกวัดไกว่ โยธาไหลจะจืด ฝุ่นฟุ้งมืดบังบน เสียงรีป่นโห่เศร้าสนั่นดาวอาณา กั๋นไกลกล้าไปสู่ยังตี้อยู่สนาม ข้างดงรามป่าใหญ่ จุมพลไพร่อาจกล้า ก็เข้าต่อต้าผจญ คนต่อคนรบผาบ เสียงหอกดาบโจมกั๋น ต่างคนฟันผาบสู้ ปอบ่ฮู้เป๋นไผ ดาบคมใส่ถิ่งทองสนั่นก้องดงดาน โยธาหารสองฝ่ายบ่ฮู้ป้ายถอยหนี ส่วนเต้าปุรีบาปกล้าใจ๋หยาบจ๊า สังขตารบกับเต้าจ๋ำปา เอกอ้างอยู่บนคอจ๊าง ผัดผันเอาดาบฟันกั๋น ห้าวหาญบ่ต้องปาดคนใด ต่างเร็วไวเจิงสู้ บ่ห่อนฮู้ถอยหนี ยะถาและมีเมื่อใดดังอันตะตา ในกาละยามนั้นเล่า จ๊างแห่งเต้าเจ้าจ๋ำปา ก็นำนา บ่สู่บ่อาจอยู่ผจญ มันถอยหนจะใจ๋ แม่นบ่าต๊าวไท้ห่อใจ๋ จักเยียะสันใดก็แล้ว จ๊างเผือกแก้วตั๋วแกว่น ก็รีบแล่นไปสู่ยังตี้อยู่ในเมือง เสนาเหลืองอำมาตย์แห่งต๊าวราช ก็ตวยไปกั๋นเข้าเวียงใจ๋บ่จ๊า เสนากล้าตังหลาย ก็รีบผันผายไวแว่น หับประตู๋แก่นจดจ๋ำ ส่วนต๊าวหอคำใจ๋หยาบ ก็ใส่จ๊างขนาบตวยไป รอดประตู๋ใจ๋ดังอั้น จักรอดดันบ่ได้ เหตุประตู๋ใหญ่หับจ๋ำ จึงนานำคืนสู่ยังตี้อยู่สนาม ก็มีหั้นแลนา ตมทัง ปกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกา ไขนิตานมาไปแจ้ง พระจึงแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนต๊าวสังขตาบาปใหญ่ กั๋นขี่จ๊างไล่จอมหลัง บ่ตันยังต้านต๊าวผาบแผ่นดาวจ๋ำปา ก็ปาโยธามวลหมู่แวดล้อมอยู่เวียงใจ๋ เอาปืนไฟบอกใหญ่ยิงเข้าใส่ผาสาทดังบ่ขาดตังตัง ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงยังต้านต๊าวเมืองจ๋ำปา อันฮบกับต๊าวสังขตานา ป้ายก๋านเหตุจ๊างสะต้านพระนี กั๋นมาสู่ปุรีฮอดแล้ว ก็เรียกอำมาตย์แก้วต่างต๋น ตังรีบป๋นมวลหมู่มากล่าวอู้ปึกษาว่า ดูราโยธาเหย หนุ่มเฒ่าบัดนี้เล่าเสิกกล้า อยู่เป๋นต๋าหลายลามแวดล้อมต๋ามก๋ำแปง หอกต๋าแดงหย่อซ้อง เสียงโห่ฮ้องนั้นเนือง ปานดั่งเมืองใหญ่กว้างจักแตกม้างเพตา ซ้ำยิงปืนมาบ่ขาด ถูกผาสาทหลายหลัง หอเฮือนบังหลายแหล่ เดือดฮ้อนแก่ญิงจาย จาวเมืองหลายดอยใหญ่ แตกตื่นไขว้สะสน โกลาหลเยือกยาว ผาบตั๋วดาวเวียงใจ๋ จักมีใผอาจกล้าไปต่อต้าแตงฟัน หื้อเสิกมันมวลหมู่ต๋าย หมู่หมู่วำวาย หื้อคนญิงจายหนุ่มเฒ่า ได้เตี้ยงเต๊าเจยบาน แถมประก๋านนึ่งเล่า ขอบอกเล่ากล่าวจี๊ว่า เมืองเฮานี้จนจู มีธนูวิเศษอยู่ในเขตหอใจ๋ จักมีใผโยกญาติยิงธนูอาจนั้นได้ เหตุนักแต๊ไส้นำนา ธนูนี้นาบ่เศร้า สืบแต่เก๊าเมินมาน ก๋านเสิกหาญกระหยาบมารบผาบปุรี เอาธนูดียิงใส่ เตี้ยงต๋ายเสี้ยงไขว้วำวายจะแลนา ตี้นั้นยังมีอำมาตย์เก๊าปุโรหิตา ยอมือสาโอกาสว่า ข้าแด่ต๊าวราชหอจันทร์ ดังข้ากึ๊ดหันฮอดไขว้ อันว่าธนูใหญ่เล่มนี้ แต่ก่อนกี้ 2 ปี๋ เจ้าปุรีหนุ่มเฒ่า ไหลหลั่งเข้ามาจู้ เปื้อจักยกธนูเล่มอาจ ก็บ่มีใผยกหยาดนั้นได้ มีแต่อ้ายขี้ไร้ข้างจา ควรเร้ารา มวลหมู่รีบไปสู่สถาน จ๋าว้อนวานกล่าวถ้อย ขออ้ายบ่าวน้อยข้างคำ มาหน้านำรบผาบข้าเสิกหยาบแดนไก๋ เอาธนูใส่วาดว่า ยิงเสิกกล้าวำวาย หื้อคนญิงจายใหญ่น้อย หายต่ำก้อยมองผ่าน กันปุโรหิตาจารย์ผู้เฒ่า ได้บอกเล่าไขปัน เต้าหอจันทร์ยศอาจ ก็โอกาสว่าดี โอกาสว่าดีว่า เออ ดี ดี อย่าจ๊าสูจุ่งกว่าเร็วไว รีบแล่นไปกล่าวถ้อย ของอ้ายบ่าวน้อยข้างจา มาสู่ปาลาเวียงกว้าง เปื้อผาบม้างเสิกหาญ กันเต้าผู้บานกล่าวแล้ว อำมาตย์แก้วต่างตน ก็รีบเร่รนฟั่งฟ้าวไปสู่ดาวเก๊ก หาตี้อ้ายข้างจา ยังจอดกั๋นว่าไปรอดผายพัน ก็ไขปันบอกเล่าหื้อฮู้เก๊าต๋ามมี หน่อมุนีได้ฮู้ก็รีบมาสู่เวียงใจ๋ รีบเร็วไวขาบไวต๋นเต้าไทยจ๋ำปา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณจักกาข้างคำ ผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ จบปริปุณณังไปแล้ว จักกาข้างคำ ผูกถ้วนตี้ 10 ค้างแหมสามผูกเนาะ ศีลหน้าเป๋นวันศีลออกพรรษา จะต่อไปแหม เดือนเกี่ยงเป็ง เดือนเกี่ยงแฮม ถ้าจะจบเดือนเกี่ยงดับ ก็ปริปุณณังอวสาน จะได้ล้อนเตโหงละ เตนกยูงละ จะได้บินเข้าห้องแล้วก็มี ก็ฝากฝังไว้กับญาติโยมตังหลายเน่อ จักกาข้างคำเนี่ย ต๋อนนี้เสิก ข้าเสิกมาประชิดพญาเจ้าเมืองจ๋ำปา จ๊างก็บ่สู้ หล่นปิ๊กเข้าบ้านเข้าเมือง ฮับประตู๋ ตังนอกก็จะยิงเข้ามาแล้ว ข้าเสิกประชิดถล่ม เนี่ยจะใด จะไปเปอะไปปาไปเปิ้งใผ พญาจ๋ำปาก็ว่า โอ้ มันมิ่ง ของดีวิเศษคือธนู แต่ใผจะมายกอะ เพราะมันหนัก เสนาอำมาตย์ผู้ใหญ่ก็กราบทูลว่า โอ้ เมื่อก่อนเฮาเกยประลองเตื้อง มีอยู่โล คนตี้ยกได้ ก็คือไอ้จักกาข้างจาข้างคำอะ กึ๊ดจะได้จะอี้ พญาเจ้าเมืองจ๋ำปา โอ้ แม่นละ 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 ไป ต้านเจ้าไปเอาตั๋วมาโล อัญเจิญนี่เนาะ เข้าวังกำ มาจ้วยบ้านจ้วยเมืองกำเต๊อะ ต๋อนนี้ก่ำลังไปเอาโพธิสัตว์เจ้าจักกาข้างคำ เปื้อตี้จะมาเอายกธนู เปื้อตี้จะได้ยิงพญาเจ้าเมืองสังขตา จะแป๊จะก๊าน จะได้จะดี ก้อยติดต๋ามฟังในผูกถ้วนตี้ 11 เป๋นลำดับไปเน่อ วันนี้จบปริปุณณังไปแต่เพียงเต้าอี้ ก็เดี๋ยวก่อนตี้เฮาจะอู้จะจ๋ากั๋นนั้น เอาหื้อมันจบไปเหียก่อนเนาะ หลังจากตี้เฮาได้ฟังน้ำฟังธรรมกั๋นเสร็จเรียบร้อยละ ก็จะได้สูตรหรือว่าสวดกรรมฐานเหียก่อนเนาะ ก็เดี๋ยวมันจะลืม ก๋านอู้นั้นอู้ไปตึงไหนก็ตึงหั้น แต่สวดนี่มันจะบ่จบ เพราะเวลามันโวย ก็เฮาจะได้สวดกรรมฐาน จากนั้นก็จะได้นั่งบำเพ็ญทำสมาธิภาวนา หื้อปอควรแก่กาลเวลา แล้วก็จะได้อู้จ๋ากั๋นต๊ายรายก๋านเนาะ ก็เดี๋ยวจะได้เช็คดูซิ เอฟซี แฟนพันธุ์แท้ ใผตวยมาพ่อง ต๋อนนี้กัลยาณวุฒโธภิกขุ สุดท้ายจอดอยู่ ตะกี้ต้องขอสุมา ก็เดี๋ยวจะไปตั๊กคอมเมนต์ดูโปรแกรมเนาะ ตี้ตุ๊ลุงดูนี่ ฮู้สึกว่ามันจะหายไปก็มี ก็เป๋นหยังเข้ามาละ ดูแลกั๋นได้ ตั๊กตายกั๋นได้ เดี๋ยวขอเซาะหาอันนี้ก่อนเดี๋ยวเนาะ เนี่ย สะปะสะปันนะ ดีเจก็เป๋น อันนั้นก็เป๋น อันนี้ก็ดีเอา ในเรื่องของก๋านสวดกรรมฐาน ซึ่งเฮาต้านตังหลายได้ปฏิบัติกั๋นมา ก็จะไปละไปลืมเนาะ หาโอกาส หาเวลา เอาต๋ามตี้เฮาทำกั๋นได้ เปิ้นบอกว่าเต้าแม่ไก่ก้นกิ๋นน้ำ หยังก็ฮ้องว่า จ๊างกระพริบหู งูแลบลิ้น แม่ไก่ก้มกิ๋นน้ำเนี่ย ก็ก้อยๆ ปฏิบัติกั๋นไป ต๋อนนี้ไปตั้งอกตั้งใจ๋เนาะ สวดกรรมฐาน แล้วก็นั่งสมาธิเป๋นลำดับไป ณ โอกาสบัดนี้ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ พุทธัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวา นิพพานัง สะระ คัจฉามิ สังฆัง จีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาทัง กัมมัฏฐานะ ตายะกาจาริโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เต เตทะเม ภันเต อะหัม ภันเต ปีติอุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหารุ อัตถิ อัตถิ มิญจัง วักขัง หะตะยัง ยะตะกัง กิโลมะกัง ปิหะกัง ปัพพะสัง อันตัง อันตะคุณัง อุทะริยัง กะลิสัง ปิตตัง เสมหัง ปุตโต ปุพโพ โลหิตัง เสโต เมโท อะสุวะสา เขโล สิงคานิกา ละสิกา มุตตัง มัททะเก มัททะลุง คันติ ทวัตติง สะกะลัง อะยัง อัตตาภาโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุนัพพะโวติ อจิรัง วัตตะยัง กาโย ปัทวิง อธิเสสติ จุทโธ อเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ปัทวีธาตุ อาโปธาตุ เตโชธาตุ วาโยธาตุ รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัญจขันธา อัจฉตา พหิทธา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะธัมมา อนิจจา วัตตะสังขารา อุปาทวยธัมมิโน อุปัชชิตวา นิรุชฌันติ เตสัง วุปัสสโม สุโข นามะรูปัง อนิจจัง ขยัตเถนะ นิจจัง วัตตา นิพพานัง นามะรูปัง ทุกขัง ขยัตเถนะ สุขัง วัตตา นิพพานัง นามะรูปัง อนัตตา อสาระกัตเถนะ สารัง วัตตา นิพพานัง นามะรูปัง นิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วัตตา นิพพานัง สุขัง วัตตา นิพพานัง สารัง วัตตา นิพพานัง นิพพานัง ปะระมัง สุขัง อิติปิโส ภะคะวา ทานะปารามีสัมปันโน ทานะอุปปารามีสัมปันโน ทานะปรมัตถ ปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมี ปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ พุทโธ อะนันตาธิคุโณ วัตตะโส ภะคะวา อิติปิ ได้ไหว้พระ ได้นบธรรม ได้สมาทานศีล ได้ฟังธรรม เป๋นตี้ปริปูรณังไป ต๋อนนี้ไป เฮาได้สวดกรรมฐานแล้ว ลำดับต๋อนนี้ไป เจิญทุกท่าน กลั่นจิต กลั่นใจ๋ หื้อใสสะอาด นั่งทำสมาธิจิตภาวนา ปอควรแก่กาลเวลา ตั้งกายหื้อตรง ดำรงสติหื้อมั่น บ่ใจ้นั่งเกร็งเน่อ ป่อยสบายสบาย หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ หายใจ๋เข้าน้อมจิตน้อมใจ๋รำลึกเถิงกำว่าพุทธ หายใจ๋ออกรำลึกเถิงกำว่าโธ หรือต้านตี้เกยไปปฏิบัติ ฝึกปฏิบัติ สายวิปัสสนากรรมฐาน ก็อาจจะใจ๊ยุบหนอ พองหนอ หรือจะใจ๊สัมมาอะระหัง สัมมาอะระหัง ก็สุดแล้วแต่เน่อ ตี้ได้ฝึกได้ปฏิบัติตี้เกยใจ๊ ต้องไปฝืน ใจ๊อันใดก็ได้ ตี้สำคัญคือปล่อยจิตปล่อยใจ๋หื้อว่างใสสะอาด จะไปกึ๊ดจะไปนึกเถิงอื่นใดเน่อ พยายามทำจิตใจ๋หื้อเบิกบานแจ่มใส ตั้งอกตั้งใจ๋ นั่งบำเพ็ญภาวนาไป ปอสมควรแก่กาลเวลา ณ โอกาสบัดนี้ สมควรแก่กาลเวลา เจิญทุกท่านได้ถอนสมาธิ ต๋อนนี้ไปมีน้ำหยาด เตรียมน้ำ เปื้อเฮาจะได้แผ่เมตต๋า หื้อกับสรรพสัตว์ ตลอดจ๋นคุณป้อคุณแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ ต๋ามแบบเป้าโบราณ ปื๊นบ้านล้านนาเมืองเหนือเฮาเน่อ เริ่มกรวดน้ำแผ่เมตต๋าแบบปื๊นเมือง ณ โอกาสบัดนี้ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัปปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภนโต เย เตวา อัสมิง ฐาเน อะธิกะตา ตีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธมังคะละมากัมมะ สัพพะทุกขา ปะมุจจะเร ธัมโม มังคะละสัมพุทโธ กัมพีโร ทุตัสโส อะนุง ธัมมะ มังคะละมากัมมะ สัพพะพยา ปะมุจจะเร สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อะนุตตะโร สังฆะมังคะละมากัมมะ สัพพะโรกา ปะมุจจะเร ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ กาเยนะ วาจายะ วะ เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยะยัง พุทโธ ปะฏิคคัณหันตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหันตุ อัจจยันตัง กาลันตะเร สังวริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหันตุ อัจจยันตัง กาลันตะเร สังวริตุง วะ สังเฆ ก๋านฟังพระธรรมเตสนาในโอกาสวันพระวันศีล อันเป๋นรายก๋านพิเศษในโอกาสวันธรรมสวนะ วันนี้ตางคลื่นวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ในเมตตาอุปถัมภ์ของสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยบารมีธรรมต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี และเจ้าหน้าที่ช่างเทคนิค ต้นรายก๋านได้รับเมตตาจากตางสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ร่วมกั๋นลิงก์สัญญาณถ่ายทอดก๋านกระจายเสียงแสดงพระธรรมเตสนาในโอกาสพิเศษวันพระวันศีลวันนี้ ก็ได้จบปริปุณณังลง ต๋อนนี้ไปตั้งอกตั้งใจ๋กรวดน้ำฮับปอน ตั้งจิตอุทิศกัลปนาผลเน่อ ตึงเจ้ามวลศรัทธา กั๋นเตสน์กั๋นธรรมจักกาข้างคำ อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้าปัทมะมูลศรัทธาเก๊า ร่วมกับญาติธรรม FC แฟนรายก๋านเฮา ตี้ได้ร่วมกั๋นบริจาคกั๋นเตสน์กั๋นธรรม บางท่านก็หื้อฮอมตลอดพรรษา บางท่านก็เดือน 12 เป็งตี้ผ่านมา ขอขอบคุณตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินนังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิจจตุ สัพเพปูเรนตุสังกัปปา จันโทปนรสโสยะถา มณิโชติรสโสยะถา วันมหาปวารณา วันพระวันศีลวันนี้ ในโอกาสเดือนเกี๋ยงออก 8 ค่ำ ได้มาจุจอดลอดเถิงเติงยังเจ้ามูลศรัทธาตังหลาย บ่ละเสียฮีตบ่ลีดเสียยัง ตำนองกองแห่งอริยะสัปปุริสะเจ้าตังหลาย น้อมนำมายัง มัธุบุปผามาลาดวงดอกข้าวตอกดอกไม้ลำเตียน ปู๋จากั๋นเตสน์กั๋นธรรม อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมด้วย FC ปี้น้องญาติธรรมแฟนรายก๋านทุกท่าน ถวายจตุปัจจัยในวันนี้ บุญกิ๋นบุญตานตี้ได้กระตำบำเพ็งปู๋จากั๋นเตสน์กั๋นธรรม จะขอน้อมอุทิศะส่วนนึ่งไว้กับต๋นตั๋ว ไว้เสวยในภายภาคหน้า แถมส่วนนึ่งน้อมอุทิศะไปจุจอดลอดเถิงเติงยังดวงจิตวิญญาณ ปิตามารดา ป้อแม่ปี้น้อง ปู่ย่าตายาย ป้ออุ๊ยแม่หม่อน สุริยะตระกูล สัมพันธวงศา เปื้อนสนิทมิตรสหายแห่งต๋น ต๋นจุผู้จุคน แถมส่วนนึ่งอุทิศะไปหาป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย พระพรหมเจ้าตี้ ผีหอ ผีเฮือน เตปาอาฮักษ์เจ้า อันปกปักฮักษายังกายะสัณฐานต๋นตั๋ว ปกปักฮักษาบ้านจอง หอเฮือนตี้อยู่ตี้อาศัย ไร่งากามเขตประเทศบ้านเมืองเหมืองฝาย ปกปักฮักษายานพาหนะรถราเครื่องใจ๊ไม้สอยต่างๆ จุตี้จุหนก็ได้ จุตี้จุหนจุแห่ง ขอผายแผ่บุญกิ๋นบุญตานไปจุจอดลอดเถิง บ่เต้าแต่นั้น ผายแผ่ไปจุจอดลอดเถิงสรรพสัตว์ตังหลาย ตลอดจ๋นสัมภเวสีเจ้า ระยาติขันมิตร ละเวเหโหนฮ้อน บ่ได้อาบอยากบ่ได้กิ๋น ขอผายแผ่บุญกิ๋นบุญตานไปจุจอดเขาเจ้า ต้านเจ้าได้โมทนาสาธุแล้ว ได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ หื้อได้เถิงสุขนั้นจุ่งจะมี ขอกุศลผลบุญอันนี้ ได้เป๋นพลวปัจจัยปิ๊กไปเติมตุ้มแถมสัมปติ หื้อทุกท่านได้อยู่ดีมีสุข หมดตุ๊กข์หมดโศก หมดโรคหมดภัย เปียธิโรคาอุบัติเหตุเภทภัย จุ่งมลายหายสิ้นไป อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนนั้นจุ่งจะมี เตี้ยงตะหลี ไจยะตุภวัง ไจยะมังคลัง ไจยะมหาลาภัง ไจยะโสตถีภวันตุโว โส ญาติธัมโมจะ อะยัง นิทัสสิโต เปตานะปูชาจะ กตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จบปริปุณณัง อิ่มบุญ เต็มอิ่ม ตุ๊ลุงหื้อเต็มตี้ 2 ชั่วโมง เหลือเวลาแถมประมาณ4 นาที ต๊ายรายก๋าน ตั๊กตายหน้าใหม่ เอ้า ฟังแล้ว ใผจะหื้อก๋ำลังจ๋อย ใผจะปู๋จากม ใผจะฮอมกฐิน เข้ามาใน4 นาทีสุดท้าย 081 783 6540 ด่วนจี๋ ไปรษณีย์จ๋า หมดเวลาก็จะปิ๊กกั๋นแล้วเด้อ ถ้าจะมีสองคนเตี้ยฟังเฮาเนาะ ป้อเลี้ยงกับแม่เลี้ยงตี้อันเนาะ เออ เออ เด้อ นักๆ เด้อ ตี้เด้ฟังนะเจ้า ฮักษาสุขภาพตวยเด้อ เจ้า ขอบคุณ ผอ. 104 ตวยเด้อต้านเด้อ เจ้า นมัสก๋านค่ะ ขอบคุณเด้อ อยู่ดีมีสุขเด้อ เจ้า เจ้า ร่ำรวยเด้อ เจ้า อ้าว ติดต๋ามด้วยป้อเลี้ยง มันต้องมีใผป้อเลี้ยงอัดอู้เต็มตี้ฮะ ครับ อ้าว ไหว้สาครับ เออ ไหว้สากู้คนเด้อ ติดต๋ามต้านพระครูตลอด ไหว้สาเน้อ บุญกิ๋นบุญตานฮักษา วันนี้ดีอกดีใจ๋ เต็มอกเต็มใจ๋เน้อ อ้าว สาธุ นกลาป่าไม้ ไปใหญ่ลาหนอง นกเขาลาคอน แฟนคลับ เอฟซี กู้คน นักศีลนักบุญเน้อ ได้ศีลได้บุญวันนี้เน้อ ไหว้สาฟังต้านพระครูตุ๊ลุงในวังเฮาเน้อ ไหว้สากู้คน สาธุ ครับ ดีอกดีใจ๋ สาธุ สาธุ อ้าว อ้าว สายต่อไป สาธุ ไหว้สาเจ้า จุ่งเยือกเย็นใจ๋ จื้นอกจื้นใจ๋ เป๋นปิติสุขเจ้า แต่ก๋านทำตะใดพิเศษวันเนี้ย แต่เจ๊านี่ แต่เจ๊าผมอัน96 อันซาวเนาะ 104 นี่ 30 ได้เนาะ 50 เนาะ เจ้า สาธุ ดีเหลือบ่ได้สักบาท เจ้า ได้กับเจ้า เจริญพร ท่านพระครูเจ้า สาธุ สาธุ แม่ครูเหรียญทองจันที เอาสายต่อไป เจ้า ไหว้สาเจ้า เจริญปอนจากไหน เจ้า ฟังอยู่เจ้า เจ้า ฮู้แล้วนะว่าฟังอยู่นะ ฟังจากตี้ไหน ฟังสองตี้เจ้า ตึงสองตี้ บ่ใจ้นะ อี่แม่อยู่ตี้ไหน สันก๋ำแปงเจ้า เออ อั้นก่ะ ฟังจากสองตี้ เจ้า ฮู้ละ96 กับ 104 แต่ว่าอยู่ตี้ไหน เออ สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป เจ้า เพ็ญศรีเจ้า พระครู ต้านพระครูเจ้า เพ็ญศรีไหน เพ็ญศรีบ้านน้ำบ่อเย็น แล้วก็มาอยู่น้ำลาดจ๋อมตองแล้วเจ้า อ๋อ สัญญาณชัดเจนดีบ่ เจ้า เออ ฟังเทศน์ฟังธรรมแล้วสาธุเจ้า สาธุ อยู่ จุ่มเนี้ยเย็นใจ๋ตวย อยู่จ๋อมตองปู๊นก่ะ เจ้า จ๋อมตองเจ้า สัญญาณ น้ำลาดเจ้า ชัดเจนดีเนาะ ชัดเจนดี อันจ๋อมตองเปิ้นฟังกั๋นนักเลยเจ้า เออ ไล่เก็บ อันไปไล่เก็บกั๋นทำหื้อกำเนิดตังจ๋อมตองน่ะ เจ้า คน10 บาท 10 บาทก็เอาละ แต่เจ้าไปวัดเขาบอกว่าตู้ก็สบายอี้ เขาว่าอี้กั๋น สบายดี แต่หมอนัดไปตรวจต๋า อ๋อ บ่ได้กั๋น แล้วก็ เขาบอกว่าตู้เป๋นอย่าง เขาพูดว่าสบายกั๋น หันมาแปนนี่นะ บ่ได้ฟังแต่เจ้า อี้เนี่ย เป๋นโรคซับจ๋าง กฐินได้น้อย มันเลยเมื่อย อ้าว สาธุ อนุโมทนา เจ้าจ๋า อันฮอมกฐิน500เจ้า ไปปอหั้น500 ปอแล้วเจ้า โควิดอะนะเจ้า เออ บ่ได้ไปทำมา บ่ได้ไปเป๋น ได้เลย แม่บ้าน ได้เลย อู้เล่นบ่ได้ ต๋ามเจตนา เจ้า สาธุ อนุโมทนา เจ้า สาธุ อาจ๋ารย์ปรีชา เพ็ญศรี เออ เดี๋ยวก้อยเขียนมาลวน เวลามันหมดละ เดี๋ยวก็แจ้งมันมาลวนเด้อ เจ้า สาธุเจ้า เออ อาจ๋ารย์ปรีชา คุณโยมเพ็ญศรี เอาเวลาหมดอะเนาะ ขอลำรายก๋าน เดี๋ยวไปเบียดเวลาเปิ้น รายก๋านอื่นรออยู่ นกลาป่าไม้ ไก่ลาเข้าเปียน ธูปจะลาเตียน เสวียนจะลาเข้า เจ้ามือลาหวย สวยลาพระเจ้า ผักแว่นลาเตาหนองแจ๊ะ ปูจะลานา ป๋าจะลาแซะ ลาแขกแก้วคนฟัง ลาจากวันนี้บ่ดีลืมกั๋น วันหน้าเฮายังปะกั๋นเน่อเจ้า ปะกั๋นเน่อเจ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง